오늘도 항상 가는 그 고깃집에 갔어요. 근데 고기 상태가 영 별론 거예요. 그래서 내가 오늘 고기가 신선하지 않다고 했더니 시상에 오늘 아침에 들어왔다고 뻥을 치는 거예요. 뻥을. 그래가지고 내가 순간 화가 나가지고 이 고개를 들고 그냥 와 던지라는지 칼을 쓱싹 칼 들고 아이 그래서 무서워서 나시죠. 잘하셨네요. 아이 김밥 드시죠. 아유, 맛대가리가 있을런지나 모르겠네요. 맛대가리도 있어요. 아이 괜찮아요. 뭐 살을 그냥 바싹 말려버리지요. 뭐. 여쭤보면 우리 아내를 볼 수 있어서 참 좋아요. 43년 같이 살았거든요. 아유, 그러세요? 의자 씨는요? 예. 아니 의자 씨 영감님도 여기 계시냐고요? 아이고, 우리 남편이 돌아가신 것도 어떻게 알았대요? 아이 그래 보여요. 뭐가 어때 보이는데요? 아이 딱 보면 딱 아니겠어요? 얼굴이 죽상이에요. 죽상. 아이고, 내가 죽은 사람 얼굴 같다 뭐 그런 거예요? 아이고 죽은 사람 얼굴 같기도 하고요. 산 사람 얼굴 같기도 하고요. 할미꽃 같기도 하고요. 그만 좀 놀려요. 아이 놀리다니요. 우리 남편은 거기 수원 화성 쪽에 있어요. 떠난 지 2년하고 2달이나 됐네요. 수원화성 좋죠. 수원화성 자대식장 앞에 있는 델라모레 카페인가 뭔가 거기가 참 좋아요. 맛도 좋고 향도 좋고 분위기도 좋고 만나시는 분은 있으시고요. 예? 아유, 여기 피소인데 출첵도 치마. 아이 죄송해요. 지가 원래 이런 사람은 아닌데 커피 한잔 하시겠시요? 작업 거시는 거죠? 아이 작업이라뇨. 헌팅이죠. 헌팅. 아유, 장난쳐나오냐. 웃기죠? 예. 아유, 미안해요. 아유, 죄송합니다. 아이 죄송해요. 조용히 좀 해요. 여기 피소인데. 아유, 창피하게 정말. 죄송해요. 의자씨, 다른 사람들은 신경 쓰지 말아요. 그리고 커피 한 잔은 몸에 좋아요. 알죠? 박영현 씨? 이 예, 뭐 좋은 분 같네요. 아이고 이제 알아보네요. 아유, 뭐 근데 저는 이제 남자 만나고 그러는 게 썩 내키지가 않아서요. 난 건강도 안 좋고요. 우리 나이에는 당연하죠. 관절염에다 나도 이슈. 아이고 기관지염도 나도 생길걸. 그런 거난 상관없이. 실장 수술에 아이고 나 2번 했쇼. 머리는 염색 아유 귀여운데요. 고집세죠. 내 눈에는 섹시해. 아유, 대근 이상해. 그런 거 난 상관없이. 가끔 그리운 것들이 생각나죠. 친구들은 다 떠나가지만 나도 점점 강해지는 것 같아요. 추억에 잠기기도 하죠. 여전히 슬프지만 참을만 해. 아니, 우리 애들은 오지도 않아요. 아이고 우리 애들은 아직도 못있어요 잘하는 요리 탕수육. 나는 얘기하는 걸 좋아해요. 아니, 난 말하는 것도 귀찮아요. 그럼 부먹 좋아. 난 찍먹 좋아. 그런 거난 상관없이. 이 취미는 청소 깨끗한 걸 좋아해요. 아이고 나는 요새
TV를 봐요. 그 전국 산책하고 장기 깎고 난 게을러 나도 지르네. 그런 거난 상관없어. 아유 한 번 더 나갈까요? 아이고 네 원투 차차차 차차차 돌려요 천천히 앞으로 가요. 짝이 잘 맞네요. 그럼요 달려볼까요? 달려요. 아이 춤을 잘 추시네요. 그럼요. 들어가요. 들어갑니다요. 아이고 왜 그래요? 괜찮아요? 모르겠잖아요. 이리 좀 와봐요. 아이 뭔데요? 할 말이 좀 있어서 그래요. 아이 그래요? 왜 그거 있잖아요. 그 고개사들처럼 막 침대로 점프하고 그런 스타일 아니에요. 시간이 좀 필요한데 괜찮죠? 에이! 왜요? 안 돼요? 아이 안 되는 게 아니라 내가 지금 이게 잘 안 되는지 이게 살아있지가 않은지 얼마나 걸릴까요? 아니 뭐 그냥 한 몇 주 정도요. 아이 괜찮아요. 아직 그때까지 들리만 해요. 그 정도는 난 상관없슈. 내 묘자리는 우리 영감녀. 내 자리는 마누라여. 허나 우리 거기 있죠. 언젠가는 가겠지만 난 언제나 우리 영감을 사랑할 거예요. 나도 내 마누라를 잘 모르겠네요. 낸들 알겠슈. 그래도 당신 함께라면 성현들께서는 우리에게 가르쳐 주셨습니다. 타인은 지옥이다. 사람은 절대 외톨이로 고독하게 살아갈 수 없다. 범벅하게 타고 서로에게 돌진하는 끊임없이 부딪히고 또 부딪히리라. 줄리엣, 왜 당신은 줄리엣이에요? 으이구, 저건 그냥 가족이 아니라 웬수요? 그 중에 제일은 사랑이다. 일체유심조. 모든 것은 너 자신의 마음에 달려 있느니라. 그러니 세상의 모든 사람들이여, 적극적으로 행복을 찾아서 나아가세요. 사랑할 사람을 찾아서 함께 살아가세요. 우리 마음에 딱 맞는 이상형을 찾아서 말이에요. 그러다 보면 아직은 그 사람을 찾지 못하고 또 이
이미 내 곁에 온 그 사람이 완벽하지 않다고 여겨져서 후회가 되기도 하겠지만 삶이란 그런 거예요. 그러니까 우리 옆에 있는 그 사람을 있는 그대로 아끼고 배려하면서 후회 없이 살아가요. 그 사람을 변화시키려 하지 말고 내가 변하는 거예요. 그 사람을 변화시키지 말고 내가 변하는 거예요. 또 이렇게 나 또 여기에 상처 입고 또 줄 걸 알면서 또 다시 마음의 문을 여네. 사랑 같은 건 더 이상 없어. 맹세. 또 이렇게 나는 다시 여기에 지적해봤다 싶어도 언제나 새로운 것이 살아. 지치지도 않고 꿈꾸는 내 벅찬 또 이렇게 나도 여기에 사랑이란 잔인 한유고 두팔 벌려 늘어앉고서 이게 지옥 같은 천국을 향하여 가는 거야. 또 이렇게 오나도 여기에 사랑이 거래 사랑을 얻게 된 대로 소외가 피곤하는 처지가 말할지도 모르네. 사랑의 그대로 완벽해 그대로 원하시고 사랑의 그대로 완벽해 하지만 난 아직도 부족해. 또